저 거위도 벽을 넘어 하늘을 나를 거라고 달팽이도 넓고 거친 바닷끝에 꿈을 둔다고 나도 꿈을 꿈을 말고 꿈을 찾으래 어서 남의 꿈을 빌려 꾸기라도 해 내게 강요하지 말아요 이건 내 길이 아닌 걸 내밀지 말아요 너의 꾸겨진 꿈을 난 차라리 일로 갈래 모든 아픈 곳을 흘러볼 때 난 내 목결을 따라 난 차라리 깡날불로 붙일래 날 재촉한다면 따뜻한 밥 위에 누워 자는 깨론 프라이 프라이 같이 나른하게 안녕히 계세요 안녕히 계세요 안녕히 계세요 안녕히 계세요 감사합니다.